长炮大对决，红眼斗蔡司。想影得啲雀飞得咁靓嘅姿态，最理想就梗系有单镜机配埋长炮啦。不过想搵得平啲又轻便一啲咧，呢类身藏超长大炮嘅半专业相机都系唔错嘅选择。嗱，最近推出嘅有呢部，卖点咧就系第一个玩红点瞄准器噃。另一部早轮推出嘅 Sony DRC HX400V 就梗系用招牌嘅蔡司靓镜啦。嗱，影咗超过15年嘅佢，又唔知点睇咧？阿输人就唔输阵，先比一比个外形先啦。阿 Sam 就比较中意 SP18EE， 比较有线条美又型啲。嗱，佢比较深嘅额位同埋较轻嘅机身都略胜一筹噶。揸上手咧都几好揸手。不过呢一部 Olympus 嘅按快门嘅手感里边咧，嗰、那个半按快门对焦咧，其实佢好难去分别得到，因为嗰、那个好佢好薄啊，那个感觉一揿咧就到，所以好多时候咧就一揿落去咧就已经系。按咗个 shutter 噶啦，嗱，影咗个速度梗系要够快啦。睇睇由24mm变焦到去1200mm， 两部机都差唔多慢噃。至于对焦连拍，今次就轮到 Sony 反胜一仗啦。对焦，啊，佢个连拍都几快下喎。哦，揿落去咧，我哋个连拍功能咧都 OK 嘅，不过就比较逊色咗少少。我哋咧揾一啲雀仔咧系偏白色嘅，咁样咧嚟到影咧，点解咧？因为白色嘅雀仔就可以咧反映得到究竟嗰个镜咧个对比咧出现个纸边嘅效果啦。Sony 呢一部嘅机咧出嚟咧嗰个摄像咧个效果咧，同埋个镜头嘅效果咧，系比起头先我哋所试嘅 Olympus 咧会比较好啲嘅。因为一出咗嚟，我哋影白色嘅雀仔咧，佢系好清晰分明嘅。阿 Sam 同样以 M 模式同埋相同嘅设定嚟影，蔡司镜嘅成像相对锐利，颜色都自然啲，主体边位嘅纸边就系少啲噃。嗱，像素上 SP100E 嘅16000像素，比起 HX400V 嘅2040000像素，梗系有啲输蚀啦。嗱，根据阿 Sam 讲咧，影咗因为太远啦，成日都要裁相做放大效果噶。咁像素高啲咯，自然就有优势啦。嗱，相质上处于劣势，咁红点瞄准器又点啦？对于一啲初开始去学瞄准影雀仔嘅人士咧，系非常有用嘅。我咧就用个红点瞄准器咧，同佢重叠之后咧，再望翻无论个 display 或者望翻个 viewfinder 咧，佢都喺附近嘅。咦，价钱又平啲，咁算系拍摄质素以外，攞翻啲分数咁咯。